އައިޝާ އެކުވެރި ތިން ކުދިންނާއެކު ކޮފީއެއް ބޯލަން ރެސްޓޯރެންޓަކަށް ދިޔައެ. ހަމަ އާދައިގެ މަތިން އެތަން އިރަކު އަނގަތަޅަން ތިބެފަ، ރަށު ތެރޭގާ ބުރެއް ޖަހާލުމަށްފަހު ގެޔަށް ދިޔައެ. ގެޔަށް ވަނުމަށްފަހު އެންމެ ފުރަތަމަ މަންމަ ނިދާ ކޮޓަރިއަށް ވަދެ، ނިދިފާ އޮތް މަންމަގެ ބޮލުގާ ލޯބިން ބޮސްދިނުމަށްފަހު، ޖެހިގެން ހުރި ކޮޓަރިން ބޭބެގެ ދެމަހަށްދާ ދަރިފުޅު ރޯއަޑު އިވުމުން އެ ކޮޓަރިއަށް ވަދެ ކޮއްކޮ އުރާލާ މަސަލަސްކޮށްލިއެ. އޭގެ ދެތިން ދުވަސް ފަހެ. އައިޝާއަށް ހޭލެވުނީ ފޯނު ރިންގުވާ އަޑަށެ. ނުދަންނަ ނަންބަރެއް ނަމަވެސް އައިޝާ އެ ފޯނު ނެގިއެ. އެކޮޅުން ވާހަކަ ދެއްކި ބޭފުޅާ ބުނި ޖުމުލައިން އައިޝާގެ މޫނުމައްޗަށް ބިރުވެރިކަން ވެރިވިއެ. އޭނާއާއެކު މީގެ ތިން ދުވަސް ކުރިން ކޮފީއަށް ދިޔަ އެކަކު ކޯވިޑު 19އަށް ފައްސިވީއެ. އިރުކޮޅެއް ނުވެ އައިޝާ ބަލާ އެގެޔަށް ކަމާބެހޭ ފަރާތްތަކުން އައެ. އަދި އޭނާއާ ކޮންޓެކްޓުވި މީހުން އެކަހެރިކުރިއެ. ލޯބިވާ މަންމައާ ބޭބެމެން އަދި ބޭބެގެ ތުއްތު ތުއްތު ދަރިފުޅުވެސްމެ. އައިޝާ އެކަހެރިކޮށްފާ އޮތްއިރު އޭނާގެ ގައިން އެއްވެސް އަލާމަތެއް ނުފެނޭ. ނަމަވެސް ޓެސްޓުގެ ނަތީޖާ ލިބުނުއިރު އައިޝާވެސް ވަނީ ފައްސިވެފައެ. އަދި އޭނާގެ ލޯބިވާ އާއިލާ އެންމެން ވަނީ ފައްސިވެފައެ. ހިތާމާގެ ކޮޅެއް ނެތެ. މިހެން ފަސް ދުވަސް ހޭދަވެއްޖެ. އައިޝާއަށް ލިބުނު ޚަބަރަކީ މަންމަ އަދި ލޯބިވާ ކޮއްކޮގެ ހާލު ދެރަވެގެން އައިސީޔޫއަށް ވެއްދި ޚަބަރެއް. އައިޝާ ރޮއެ ރޮއެ މުޅި މީހާ އިތުރަށް ބަލިވެއްޖެ. ދެން ލިބުނީ ދުވަހަކުވެސް އަޑުއަހަން ބޭނުންވި ޚަބަރެއް ނޫނޭ. ލޯބިވާ މަންމަ އަދި ކޮއްކޮ މި ދުނިޔެ ދޫކުރި ކަމުގެ ހިތާމަވެރި ޚަބަރެއް. إنا لله وإنا إليه راجعون. އެންމެ ފަހު ފަހަރަށް އެ ދެ މީހުންގެ މޫނު ބަލާލުމުގެ ފުރުސަތުވެސް ނުލިބުނީއޭ. އައިޝާއަށް އަމިއްލަ ނަފްސު ކުށްވެރި ކުރެވުނެ. އޭނާގެ ސަބަބުން މި ބަލި އެމީހުންނަށް ޖެހުނީ، ސިއްހީ މާހިރުން ގެއިން ބޭރަށް ނުނިކުތުމަށް އާދޭސް ކުރަމުން ދަނިކޮށް، އެކަމަށް ބީރު ކަންފަތެއްދީ ބޭރަށް ނުކުމެ އުޅުމުގެ ސަބަބުންކަން މިއަދު ވިސްނުނެ. އެކަމަކު ވިސްނުނުއިރު ވަގުތު ފާއިތުވެއްޖެ. ލޯބިވާ މަންމައެއް އަދި ކޮއްކޮއެއް ދުނިޔެއަކު ނެތެ. އެކުވެރި އަޚުންނާ އުޚްތުންނޭ. އަޅުގަނޑުމެން ވަގުތު ފާއިތުވުމުގެ ކުރިން ފަރުދީ ޒިންމާ ނަގާ ގޭގާ ތިބެމާ ހިނގާށޭ. އެހެން ނޫނީ ދެވަނަ އައިޝާއަކީ ތިބާ ކަމުގާ ވެދާނެ.